배 띄워라부터 시작해서 지금 준비곡이 나 놀러 갈 거야 라는 노래를 준비하고 있다 그러네요. 여러분이 기다리던 아주 이쁘고 제가 볼 때는 아주 인형 같아요. 너무너무 이쁜 같습니다. 미스 트롯 3를 통해서 일약 스타가 되는 그런 계기가 되기도 했죠. 너무나 아름다운 목소리, 너무나 이쁜 얼굴로 여러분에게 인사 올리겠습니다. 가수 배! 떠나갈 거래. 잔잔한 내 가슴에 조약돌을 왜 던져. 당신이 던져놓은 사랑의 조약돌. 반갑습니다. 떠나갈 거래. 외로운 내 가슴에 조약돌을 왜 던져. 당신이 던져놓은 사랑의 조약돌. 다같이 한번 해볼까요? 당신이 던져놓은 사랑의 안녕하세요. 반갑습니다. 꽃기 인간문화재 배아현 인사드립니다. 반갑습니다. 실물이 낫다고요? 방송에선 영 별론가 보다. 직접 보니까 낫다고요? 맞아요. 악수하면 혹시 여러분들 다치실까봐 미시면 안 돼요. 예, 너무 다칠 수도 있기 때문에 미시면 안 돼요. 네, 미시면 안 돼요. 다치세요. 다치세요. 반갑습니다. 와, 우리 울산 언니들은 이렇게 잡아당기지는 않으시네. 역시 매너가 좋으셔. 아니, 어디 가면, 감사합니다. 예. 어디 가면 쥐 뜯기거든요. 근데, 우리 울산 언니들은 매너들이 너무 좋으셔서, 그냥, 감사합니다. 아이고, 감사합니다. 예. 뭐라고요? 어제 데이트한 거. 어제 조선의 사랑꾼 보신 분 계실까요? 네, 제가 이제 30이다 보니까 이제 좀 시집을 갈 나이이지 않을까 싶어가지고 요즘 선을 보러 다니고 있어요. 네. 네. 어제 재밌으셨어요? 어땠어요? 그냥 좋았어요? 뭐 어울리진 않았고 별로야? 아닌 것 같아? 다른 사람이랑 결혼해? 알겠어요. 울산 남자 중에 뭐 괜찮은 뭐 없어요? 아드님이 어디 있어? 나이가 어떻게 되시는데? 29? 나보다 연한데 그러면? 직업은 어떻게 되는데요? 좋은 직업? 좋은 직업이라고 얼버무리시는 거 보니까 별로 좋은 직업은 아닌가 보다.
악수하자고. 아, 알겠습니다. 감사합니다. 여러분들 악수하다가는 제가 노래를 못하고 집에 갈 경우가 있어요. 다음 곡은요, 제 노래 배 띄워라라는 노래 띄워드리도록 하겠습니다. 박수 한번 주세요. 감사합니다. 와, 그 노란 옷을 입고 계신 분들은 뭐 어디 팬클럽이신 거예요? 어디? 아, 수근쌤이 노란색이에요. 아, 너무 예쁘다. 티가 너무 밝아가지고 계속 눈이 갔어요. 그래서 어느 팬클럽이신가 했는데 우리 수근쌤 팬클럽이셨구나. 수근쌤 팬클럽 이름이 뭐예요? 박수건? 네? 아니 팬클럽 이름이 박수건이에요? 팬클럽 이름이 유니콘? 유니콘 맞아요? 유니콘 뜻이 있어요? 뜻이? 뜻은 없고 그냥 유니콘이에요? 그냥 날으라고 멋있게 날아라 하는 유니콘. 아, 그런 뜻이구나. 너무 멋있습니다. 네. 다음 곡으로는 제가
금잔디 선배님의 엄마의 노래라는 곡 잔잔하게 띄워드릴 겁니다. 여러분들 큰 박수 한번 부탁드립니다. 의뢰한 소녀와 총각 선생님 이야기 부엌에서 들리던 엄마의 그 노래 오늘따라 눈물이 납니다. 만나고 좋은 거 아니 하니 딸내미 아들내미 키우시며 까맣게 타버린 눈물의 그 세월들 어떻게 말로 나을까요? 고왔던 봄처녀를 무심히 데리고 난 그 세월이 너무 미워요. 철없던 작은 아이가 이제 나이를 먹었죠. 세상살이 힘들어 지치는 날이면 듣고 싶은 엄마의 노래 만나고 좋은 거 아니 하니 딸내미 아들내미 키우시며 까맣게 타버린 눈물의 그 세월들 어떻게 말로 나을까요? 고왔던 봄처녀를 무심히 데리고 간 그 세월이 너무 미워요. 그 세월이 너무 감사합니다. 뭐 여기 어디 포토존 열렸어요? 노래하는데 여기서 하트를 하시고 막 사진을 찍고 난리가 나셨네. 감사합니다. 그럼 술 제가 1등을 하길 원했는데 제가 2등을 하는 바람에 너무 속상해서 술을 5병이나 드셨대요. 그냥 술이 좋으셔서 드신 건 아니고 5병이나 드셨어요. 정말 감사합니다. 여러분들 오디션 제가 했을 때 투표해주신 분들은 손 번쩍 한번 들어보실까요? 우와! 그러면 나는 다른 가수한테 투표했다 손 번쩍! 역시 눈치가 있으시다. 아니 근데 살짝 이게 들으시려고 하셨던 분도 있으셔가지고 네 아니 어느 행사장을 갔더니 뭐 찍으라고? 알겠어.
그러셨구나. 아유, 속이 상하신 분들이 아무튼 여러분들 덕분에 제가 그래도 미스터롯에서 2등 할 수 있게 되었습니다. 여러분들 정말 감사합니다. 어머니, 이따가 나중에 커피숍에서 얘기해. 네, 커피숍에서 같이 이따 얘기해요. 노래할까요? 네, 아무튼 여러분들 덕분에 요즘 정말 즐겁게 노래 활동을 좋으시다고요. 그럼 마지막 곡으로 제가 여러분들이 다 아시는 노래 평행선이라는 노래 준비했습니다. 여러분들 다 같이 즐겨주세요. 자, 여러분 손 돌리고 박수! 나는 나밖에 모르고 너는 너밖에 모르고 그래서 우리는 똑같은 길을 걷지 평행선 나는 나밖에 몰랐지 너는 너밖에 몰랐지 그래서 우리는 만날 수 없는 거야 평행선 아직 사랑하고 있는데 서로 만나고 싶은데 난 나가서지 못하고 다른 길을 가고 있어 우리 서로 다시 만날 수 없는가 캄캄한 미로를 헤매네 우리 서로 사랑할 수는 없는가 끝없는 평행선 걷고 있네 자 여러분들 행복해진 여러분들 소리 질러 나는 나밖에 모르고 너는 너밖에 모르고 그래서 우리는 똑같은 길을 걷지 평행선 나는 나밖에 몰랐지 너는 너밖에 몰랐지 그래서 우리는 만날 수 없는 거야 평행선 아직 사랑하고 있는데 서로 만나고 싶은데 난 나가서지 못하고 다른 길을 가고 있어 우리 서로 다시 만날 수 없는가 캄캄한 미로를 헤매네 우리 서로 사랑할 수는 없는가 끝없는 평행선 걷고 있네 감사합니다. 와. 선생님, 앵콜하라고 하시는데 어떻게 해요? 앵콜 왔어요. 복 있어요? 아니요. 앵콜 5곡만 준비해가지고. 그럼 이걸로 한번 합시다. 아니, 원하시는 거예요? 근데 다들 집을 가고 계시는데 별로. 집에 가면서 앵콜을 왜 외치고 그래? 그니까. 남아있는 분들 위해서 한번 주시겠어요? 바로 그냥 노래 나갑니다. 오동주야 하이발가 오동동이야 오동주 술타령이 이 오동동이야 아이요 아이요
늙어지면 호도라니 화오른 11호이요 달도 잠겨도 기다린다 얼씨구 절씨구 차차차 지화는 놓구나 차차차 바람 추서 만화방창 아이러지는 못하리라 차차차 차차차 소연한 찬양할게요. 처음 소양강에 황혼이 지려 외로운 갈대밭에 슬피 우는 두구견새야 열려놓은 날이 같은 어린 내 숨겨 너마저 몰라주며 하늘나를 건너가 소양강처럼 신난다 쓰러지시는 거 같아요. 남동강 강바람이 치마폭을 스치며 고인가 돌아오니 소식이 오네 그를 누가 오라 늙으신 부모님을 애아오시고 애야 애야 너를 쳐라 사대를 쳐라 한 번 더 할게요. 애야 애야 너를 쳐라 사대를 쳐라 감사합니다. 네. 선생님. 자, 우리 대단하셔. 대학생에게 힘찬 응원의 박수 부탁드리겠습니다. 마지막 인사 한번 해주세요. 아니 가뜩이나 살도 없어 죽겠는데 뭘 이렇게 뛰셔. 여러분들 옆에서 열심히 응원해주시고 춤을 춰주시고 우리 선생님께도 큰 박수 한번 부탁드립니다. 아, 먹고 살라고 뛰어. 아니 얼굴도 잘생기셨는데 아유 뭐 군살 하나가 없으셔. 예. 여러분들 옆에서 헥헥대는 소리가 계속. 앞으로 좋은 노래 많이 들려드릴 테니까요. 가수 배아연 많이 기억해 주시고 여러분들 건강 행복 하시길 바라겠습니다. 감사합니다.